이번 산불은 40곳 넘는 곳에서 동시다발적으로 넓게 번졌습니다. 고온 건조한 봄 날씨에 강한 바람까지 겹치면서 더 커진 걸로 보입니다. 조재행 기자가 이번 산불의 원인을 짚어봤습니다. 2019년 강릉 삼척 산불, 2023년 속초 고성 산불 등 우리나라를 덮친 대형 산불은 모두 봄철에 일어났습니다. 이번 산불이 발생했을 때 우리나라 남쪽에 고기압이, 북쪽에는 저기압이 위치하면서 서풍이 불었습니다. 이 바람이 태백산맥을 넘어가면서 고온 건조해지는데 이 같은 기상 조건과 지형 특성이 겹치면서 산불에 극히 취약하게 됩니다. 이번 동시다발적으로 발생한 대형 산불의 가장 큰 특징은 초여름과 같은 고온의 날씨, 강한 서풍의 영향으로 인한 빠른 확산, 그리고 비화 현상 등으로 볼 수 있습니다. 바람으로 인한 불씨 확산이 얼마나 되는지 실험했더니 초속 6m 강풍이 불 때 불길 확산 속도가 최대 26배 빨라지는 걸로 나타났습니다. 2m 길이 낙엽이 다 타기까지 바람이 없을 때는 7분이 걸렸지만 초속 6m의 강풍이 불 때는 16초에 불과했습니다. 여기에 더해 능선에서 능선까지 한 번에 수백 미터씩 불씨가 날아가는 비화 현상이 나타나면 진화에 특히 어려움을 겪을 수밖에 없습니다. 또 최근 이상 기상 현상으로 동해안 쪽 평균 기온도 올라 이른 초여름 날씨까지 나타났습니다. 실제로 이번 화재가 난 울주군 온양읍의 낮 기온은 27도가 넘었습니다. 문제는 기온이 올라가는 봄과 여름철에 비가 내리지 않는 날이 점점 늘고 있다는 점입니다. 최근 10년간 연평균 산불 발생 건수 546건 중 절반이 넘는 303건이 봄철인 3월에서 5월 사이에 발생한 것으로 나타나면서 산불 발생 위험이 갈수록 높아지고 있습니다. SBS 조재행입니다.